지금부터는 잠을 못 드는 이유, 그리고 어떻게 하면 잠을 좀 잘 잘 수 있는지 그 처방까지 좀 하나하나 알아보겠습니다. 많은 분들에게 물어봤습니다. 여러분은 어떤 잠을 원하십니까? 물어봤는데요. 첫 번째부터 볼까요? 자, 어떻게 자는 것이 소원이라고 하셨을까요? 조용히 자는 거. 많은 분들이 저 조용히 자고 싶다. 조용히에는 그 옆에 있는 사람 때문에 잠을 못 잔다는 맞아. 그 원인인데. 그거 맞아요. 코 이게 골고. 코골이지. 맞습니다. 근데 코골이도 문제인데요. 사실 코를 골다가 숨을 멈추는 이제 수면 무호흡증이 더 큰 문제가 될 수 있고요. 피곤하고 집중력이 떨어지는 것도 있고 숨이 막힐 때 혈압이 올라갑니다. 그래서 심장이나 뇌혈관에 여러 가지 문제가 생길 수 있습니다. 아니 수면 무호흡증이랑 코골이랑은 조금 다른 건가요? 예, 코골이 같은 경우에는 이제 잠을 잘 때 코를 이제 심하게 골고 소리 내더라도 숨은 계속 쉽니다. 수면 무호흡 같은 경우는 30초 동안 숨을 안 쉬는 거죠. 그러니까 호흡이 멈춥니다. 그러니까 옆에서 듣는 입장에서 훨씬 더 끔찍하고 공포스러울 수 있겠죠. 자, 아마 많은 분들이 수면 무호흡증의 코골이 소리를 좀 듣지 못하셨을 것 같아서 저희가 그 소리를 좀 준비를 해봤거든요. 같이 들어보시죠. 어떻게? 수도비야. 숨 쉬어야지, 숨 쉬어야지. 저거 봐, 소리가 없지. 중간에 소리가 끊기잖아요, 지금. 이 정도면. 예. 이 소리의 주인공이 이 안에 있어요. 진짜요? 이 안에 있어요. 아, 여기 있어요? 예. 설마 나는 아니겠지? 유독 한 누구야? 분이 지금 막 누구 굉장히 소리야? 안절부절. 박정희 씨의 목소리. 이거잖아요, 수면 뭐. 아니 내가 회식을 하고서 술을 한 잔 먹었어요. 그리고 나 집에 들어와서 얌전히 혼자 잤거든. 예. 벼락 치는 소리가 들리는 거야 옆에. 웬 남자 코 고는 소리가. 그래서 깜짝 놀래가지고 어떤 놈이 내 옆에서 자고 있지? 가만히 안 둔다고 누구야? 딱 이런 거야. 그런데 무슨 아무도 없어. 나예요. 코고는 소리에 본인이 깰 때 있잖아요. 나 너무 아까 놀란 선잠 거야. 잘 때, 누구야? 뭐 이렇게 깨잖아요. 누구야? 뭐 이렇게 깨잖아요. 네. 너무 창피하고 무서웠어 언니. 난 근데 몰랐거든. 내가 스스로 내가 지금 수면 무호흡증인가 이거 알기는 좀 어려울 것 같거든요. 모르겠죠. 예. 자는데. 그래서 이제 우리가 수면 상태를 찍어보는 수면 다원 검사라는 게 있고요. 그래서 이제 이게 코골이 수면 무호흡증 상태를 측정해 볼 수가 있습니다. 예. 지금 이제 그림에서 보시면 그래프가 위로 올라갔다 내려갔다 하는 게 숨이 들이쉬고 내쉬고 하는 거고요. 분홍색으로 칠이 돼 있는 부분이 공기가 흐르지 않는 거예요. 저 부분이 무호흡이고요. 근데 이제 사실 모든 사람이 다 코골이 걱정으로 다 수면 검사를 받아보기는 좀 어렵거든요. 근데 실제로 우리가 손쉽게 알아볼 수 있는 방법이 있습니다. 어떻게요? 목둘레. 목이 두꺼운 분들이 코골이 수면 무호흡증이 생기기 쉽습니다. 예. 그럼 일단 뭐 목둘레라고 하셨으니까 지금 치수가 어떤 정상 범위를 모르지만 일단 한번 재보죠. 예. 아니 우리 남자들은 와이셔츠를 많이 맞춰 입기 때문에. 그렇죠. 저는 16 반. 저부터 같습니다. 예, 안 입는 거 있으면 좀 주시죠. 예, 요 정도. 자, 지금 보면 몇이죠? 몇이지? 41. 뭐? 41. 예, 굉장히 굵으세요. 예. 난 생각보다 목이 좀 굵어요. 그러네요. 왜냐면 말을 많이 해갖고. 자, 나 살찌고 나서 목이 짧고 굵어졌어. 그러니까 살찌면 목도 37. 37. 37. 괜찮은가? 37? 30 좋다. 그럴 것 같아. 31. 31. 이 기준이 어떻게 됩니까? 네, 우선은 이제 남성은 한 37cm 이상, 37cm 이상이요? 여성은 33cm 이상일 경우에 이 코골이 수면 무호흡증 위험이 좀 높다고 할 수 있어요. 그러니까